고인분하고 끝났거든요. 정답. 잠들 초록색. 안녕. 안녕. 이번에 제 목소리가 조금 더 귀에 잘 때려 박혔으면 좋겠습니다. 네, 좋습니다. Let's go. 아, 저거. Let's go. 에이. 매번 같은 하루를 중에 너를 만날 때가장 난 행복해. 매번 같은 이 속에 너란 사람은 내게 가장 특별해.
비가 올지. 너에게는 돌아지 사람들은 말해 세상이 다 변했지 다행이다 우리 사이는 아직까지 안 변했네